పిల్లలు స్కూల్కి వెళ్తున్నారంటే మదర్స్కి అయితే పెద్ద టాస్క్ ఉంటుంది. మా ఇంట్లో కూడా అలానే టాస్క్గా ఉంటుంది. ఇంకా మార్నింగే 5కి లేసి అయితే అలా ముగ్గు వేసాను. ఇంకా మార్నింగ్ చీకటి ఉందనేది నేను తెల్లవారిన తర్వాత వీడియో అయితే తీసాను. నెక్స్ట్ అన్ని పనులు అయిపోయాయి. అటు రైస్ ఇటు కర్రీ అన్ని చేసేసాను. ఇంకా మా బాబునైతే 7 కల్లా లేపుతాను. సన్ రైజ్ అప్పుడే వస్తుంటే మంచిగా అనిపించింది. ఇంకా మా బాయ్ దగ్గర నుండి మా జీత ఆయన అంకుల్ అయితే పాలు తీసుకొచ్చాడు. అటు పాలు ఇటైతే టీ అయితే పెడుతున్నాను. నేనైతే బెల్లం టీయే పెట్టేసుకుంటాము. ఎక్కువ షుగర్ అయితే వాడము. మా బాబునైతే లేపేసాను. వాడి బ్రష్ చేసుకొని వాడి స్నానం అయితే చేసేస్తాడు. నాకు ఆ గోల్ ఏముండదు. ఇంకా వాడికి యూనిఫామ్ వేసేసి ఇంకా వాడైతే మాట్లాడుతూ ఉంటాడు స్కూల్లో విషయాలు ఇట్లా అట్లా అని డిస్కషన్ అవుతూ ఉంటాయి ఇద్దరి మధ్యలో. ఇంకా నెక్స్ట్ అయితే వాడిని అయితే రెడీ చేస్తున్నాను. వాడే షూస్ కూడా వేసేసుకుంటాను. నేను అయితే ఏం వేయను. ఇంకా అలా బాక్స్ అయితే పెట్టేశాను. అలా వాడైతే టిఫిన్ అయితే చేసేసాడు. వ్యాన్ దగ్గరికి అయితే నేను ఖచ్చితంగా అయితే వెళ్తాను. ఎందుకంటే వాడు మమ్మీ రా అని అంటాడు. ఇంకా మా పాపనైతే మా అత్తయ్యకి ఇచ్చేసి వెళ్తాను. సబ్స్క్రైబ్